ކިނބުލާ ކަހަނބާ މި ބައްދަލުކޮށްލީ ފަލާހް ޕްރީ ސްކޫލް ފަރާތުން ތި ހުރިހާ ކުދިންނަށް ވާހަކައެއް ކިޔާލަދޭން. ތި ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއްތަ؟ ރަނގަޅު ދޯ؟ ތި ހުރިހާ ކުދިން ތައްޔާރުތަ؟ ހުރިހާ ކުދިން ވެސް ވާނެ ވަރަށް ރަނގަޅަށް ވާހަކަ އަޑުއަހަން. އުޑުމަތި ރީތިކަމުން ކަމަނަ ހިނގާލަން ނިކުތް. ކަމަނަ ހިނގަމުން ހިނގަމުން ދަނިކޮށް، ކާ، ކާ، ކާ. ކަމަނަ އަޑުއިވޭ ދިމާލަށް ބަލާލި އިރުގާ، ގަހުގާ ކާޅުތަކެއް އިށީނދެލައިގެން ގޮވާލަ ގޮވާލަ ތިބި. ކުދިންނޭ، ކާޅު ގޮވަނީ ކިހިނެއް؟ ކާޅު ގޮވާގޮތަށް ތިކުދިން ގޮވާލަބަލަ. އާ، ވަރަށް ރަނގަޅު. ހާދަ މޮޅޭ. ކަމަނަ ވަރަށް އުފަލުން ހުރެ ކާޅުތައް ގުނާލި. ތިކުދިން ބުނެބަލަ، ކިތައް ކާޅު ކަމަނައަށް ފެނުނީ؟ އަޅެ ގުނާލަބަލަ. އެކެއް، ދޭއް، ތިނެއް. ކިތައް ކާޅު؟ އާ، ތިން ކާޅު. ކަމަނަ ކުރިއަށް ހިނގައިގެން އަދި ހިނގަމުން ހިނގަމުން ދަނިކޮށް، ކާފަގެޔާ ހަމަޔަށް އާދެވިއްޖެ. ކާފަ ހުރީ ކީހަކުން ލަކުޑިގަނޑެއް ކީހަން. ކަމަނަ ކާފަ ކުރާ މަސައްކަތް ބަލަން ހުއްޓާ، ކާފަގެ ކުކުޅު ކޮށިން ކުކުޅެއްގެ އަޑު އިވިއްޖެ. ކުއްލިއަކަށް ކަމަނަ ކޮށްޓާ ދިމާލަށް ހިނގައްޖެ. ކަމަނަ ގޮސް ހުއްޓުނު ތަނާ ކުކުރާލާފަ ބިހެއް އަޅައިފި. މިތަން ފެނުމުން ކަމަނަ ވަރަށް އުފާވި. ތިޔަ ކުދިންނަށް އިނގޭތަ ކުކުޅު ކުކުރާ ގޮތަށް ކުކުރާލަން؟ ކަމަނަ ކާފަގެއިން ނިކުމެގެން އަތިރިމައްޗަށް ނިކުތްތަނާ ބޮޑު ކަކުންޏެއް ފެނިއްޖެ. ކަމަނަ ކަކުނި ހިފަން ހިނގައިގެންތަނާ އެސޮރު ދުވެ ހޮރަށް ވަދެ ފިލައިފި. މިކަމާ ދެރަވެގެން ކަމަނަ ހިނގައިގެން ދިޔަ މަގުމަތިން މާގަސްތަކުގެ ތެރޭގާ އުޅުނު ކޮކާތަކެއް ފެނުނު. އެތަނުން ކަޅު ކުލައިގެ ކުޑަ ކޮކާ އުޅުނު ގޮތް ކަމަނަޔަށް ވަރަށް ކަމުދިޔަ. ކަމަނަ ވީ އުފަލުން ލަވަ ކިޔަން ފެށި. ކަމަނަ ކިޔާ ގޮތަށް ހުރިހާ ކުދިން ވެސް ވާނެ ލަވަ ކިޔާލަން. ކުދި ކުދި ކޮކާތައް، ކުދި ކުދި ކޮކާތައް، އުދުހެނީއޭ، އުދުހެނީއޭ، ހާދަހާވާ ރީއްޗޭ، ހާދަހާވާ ރީއްޗޭ، ކުޑަ ކަޅު ކޮކާ، ކުޑަ ކަޅު ކޮކާ. ކޮބާ ވާހަކަޔާ ލަވަ ތި ހުރިހާ ކުދިންނަށް ރީތިތަ؟ ހުރިހާ ކުދިންނަށް ވާހަކަޔާ ލަވަ ވަރަށް ރީތި ދޯ؟ ދެން ހިނގާ މި ވާހަކައިން ފެނުނީ ކޮން އެއްޗިއްސެއްތޯ ބަލާލަން. ޓީވީ ބަލަމުން ހުރިހާ ކުދިން ވެސް ވާނެ ތަސްވީރުން ފެންނަ ބަސްތައް ކިޔާލަން. މިކުދިން ވާނެ ވަރަށް ރަނގަޅަށް ވިސްނަން މި އެއްޗެހި ފެށެނީ ކޮން އަކުރަކުންތޯ؟ ކާޅު. ކާފަ. ކީސް. ކުކުޅު. ކަކުނި. ކޮކާ. ކޮބާ ކޮން އަކުރަކުން މި ހުރިހާ އެއްޗެއް ފެށުނީ؟ ހިނގާ ބަލާލަމާ. ކާފުން ދޯ؟ ކާފުން ކާޅު، ކާފުން ކާޅު، ކައްކައްކާ، ކައްކައްކާ، ކާފުން ކީސް، ކާފުން ކީސް، ކިއްކިއްކީސް، ކިއްކިއްކީސް، ކާފުން ކުކުޅު، ކާފުން ކުކުޅު، ކުއްކުއްކޫ، ކުއްކުއްކޫ، ކާފުން ކަކުނި، ކާފުން ކަކުނި، ކައްކައްކާ، ކައްކައްކާ، ކާފުން ކޮކާ، ކާފުން ކޮކާ، ކޮއްކޮއްކޯ، ކޮއްކޮއްކޯ. ކިނބުލާ، ކީއްވެތަ ތި ހެނީ؟ އަހަރުމެން ދެމީހުންގެ ނަން ވެސް މި ފެށެނީ ކާފުން. ކާފުން ކިނބޫ. ކާފުން ކަހަނބު. މިހާރު ހުރިހާ ކުދިންނަށް އެނގިއްޖެތަ؟ އާ، ދެން ހިނގާ ކާފު ލިޔާ ގޮތް ބަލާލަން. ދެން މި ގެނެސްދެނީ ކާފު އަޅާ ގޮތް. މަތިން ތިރިއަށް ކަތިކޮށް ދަމާލާ. ދެން މަތިން ތިރިއަށް ކުޑަކޮށް އެތެރެއަށް ބަނޑިއެއްލާފަ ގުޅުވާލާ. މަތިން ތިރިއަށް ކަތިކޮށް ދަމާލާ. ދެން މަތިން ތިރިއަށް ކުޑަކޮށް އެތެރެއަށް ބަނޑިއެއްލާފަ ގުޅުވާލާ. ހިނގާ އަދި އެއްފަހަރު ކާފު އަޅާ ގޮތް ބަލާލަމާ. މަތިން ތިރިއަށް ކަތިކޮށް ދަމާލާ. ދެން މަތިން ތިރިއަށް ކުޑަކޮށް އެތެރެއަށް ބަނޑިއެއްލާފަ ގުޅުވާލާ. ތިކުދިންނަށް ވައިގެ ތެރޭގަވެސް ކާފު އެޅިދާނެ. ކުދިންނަށް އެނގޭތަ ދެންމެ ތި ފެނުނީ ކާފު އަޅާ ގޮތް؟ އަދި އިނގޭތަ ކާފު ލިޔެވިދާނެ ބުރަކަށީގަވެސް؟ ކައިރީގަ ހުރި ކުއްޖެއް ނުވަތަ ބޮޑުމީހެއްގެ ބުރަކަށީގަ ކާފު އެޅިދާނެ. މަތިން ތިރިއަށް ކަތިކޮށް ދަމާލާ. ދެން މަތިން ތިރިއަށް ކުޑަކޮށް އެތެރެއަށް ބަނޑިއެއްލާފަ ގުޅުވާލާ. އާ، ބިންމަތީގަވެސް ކާފު ލިޔެވޭނެ ދޯ؟ ތިކުދިން ވެސް ވާނެ ގޭގަ ތިބޭ ކުދިންނާ އެއްކޮށް މިކަހަލަ މަސައްކަތް ކޮށްލަން. އަހަރެން ވެސް އެގޮތަށް ބުރަކަށީގަ ކާފު އަޅާލާ ހިތްވޭ. ކަހަނބާ، އަދި އެބައިން މިއަދުގެ މަސައްކަތް. ތި ހުރިހާ ކުދިން ތައްޔާރުތަ؟ ތައްޔާރު ދޯ؟ ދެން ހިނގާ ބަލާލަން. މި މަސައްކަތް ކުރުމަށް ބޭނުންވާނީ ކްލޭ، މޮޑެފައިވާ ފުށްކޮޅެއް. އެންމެ ފުރަތަމަ ކްލޭކޮޅު ނަގާ ދިގަށް ދަމާލާނީ. މިގޮތަށް ދެ ކްލޭކޮޅު ހަމަ ދިގުކޮށް ދަމާލެވިދާނެ. އެއަށްފަހު ދެން މިކުދިން ކާފުގެ ބައްޓަމަށް ކްލޭކޮޅުތައް އަތުރާލާނީ. މިހާރު ހުރިހާ ކުދިން ވެސް ހަނދާން އެބަހުރިތަ ކާފުގެ ބައްޓަން އޮންނަ ގޮތް؟ އަޅެ ހިނގާ ބަލާލަމާ. މަތިން ތިރިއަށް ކަތިކޮށް ބާއްވާލާ. ދެން މަތިން ތިރިއަށް ކުޑަކޮށް އެތެރެއަށް ބަނޑިއެއްލާފަ ގުޅުވާލާ. ހަމަ މިގޮތަށް މިކުދިންނަށްވެސް މި މަސައްކަތް ގޭގަ ތަކުރާރު ކުރެވިދާނެ. އެއަށްފަހު މިކުދިންނަށް ކްލޭ ނުވަތަ ފުށް ބޭނުންކޮށްގެން ކާފުން ފެށޭ ތަފާތު އެއްޗެހި ތައްޔާރު ކުރެވިދާނެ. ކަހަނބާ، ކޮން ލަވައެއްތަ ތި ކިޔަނީ؟ މިއުޅެނީ ލަވަ ކިޔާ ހިތުން. އާ، މިހާރު މިއޮތީ ނިންމާލާ ގަޑިވެސް ކައިރިވެފަ. ހިނގާ ދޯ ލަވަޔަކުން ނިންމާލަން. ތި ހުރިހާ ކުދިން ވެސް ވާނެ ލަވަ ކިޔާލަން. ކުދި ކުދި ކޮކާތައް، ކުދި ކުދި ކޮކާތައް، އުދުހެނީއޭ، އުދުހެނީއޭ، ހާދަހާވާ ރީއްޗޭ، ހާދަހާވާ ރީއްޗޭ، ކުޑަ ކަޅު ކޮކާ، ކަޅު ކޮކާ.